बेहद की परम महाशांति है। बेहद के तारधारी विश्व कल्याणकारी, तारधारी मतलब जिम्मेवारी का तार पहनने वाले, नई दुनिया की स्थापना करने वाले, पुरानी दुनिया का परिवर्तन करने वाले, पूरे मल्टीवर्स में बेहद की परम शांति के संकल्प डालने वाले, बेहद के दादाजी से पावर लेके पूरे मल्टीवर्स में पूरा वायुमंडल, पूरे वायुमंडल के अंदर कण कण के अंदर परम शांति के वाइब्रेशन भरने वाले, नेगेटिविटी को पॉजिटिविटी परिवर्तन करने वाले, नेगेटिविटी को पॉजिटिविटी के अंदर परिवर्तन करने वाले, तो सारी नेगेटिविटी को परिवर्तन करके पॉजिटिव पॉजिटिव वाइब्रेशन फैलाने वाले, जैसे दादाजी से कनेक्शन जोड़ के पावर लेते हैं, तो उन संकल्पों में इतनी शक्ति होती है कि वो संकल्प जहाँ जहाँ से ऊपर से नीचे तक जहाँ जहाँ गुजरेंगे जाएंगे, वहाँ वहाँ अनेक तीरों की तरह संकल्प मल्टीपल होते जाएंगे। ऐसी विशेष शक्ति के द्वारा परिवर्तन करने वाली आत्मा को, सेवाधारी आत्माओं को सेवाधारी माँ का जात प्यार और नमस्ते। अब 5 संकल्प करेंगे दादाजी की याद में और पूरे मल्टीवर्स में परिवर्तन कर देंगे योग बल से। परम शांति। लेकिन मुख्य एक सेवा अभी रही हुई है, क्योंकि आप कितनी बड़ी अथॉरिटी वाले हो, कितने प्रकार की अथॉरिटी वाले हो, ज्ञान की अथॉरिटी, योग बल की अथॉरिटी, बेहद के बच्चों की बात है, शेष धारणा स्वरूप की अथॉरिटी, डायरेक्ट बाप के वारिसपन की अथॉरिटी, विश्व परिवर्तन करने के निमित्त बनने की अथॉरिटी, कितनी अथॉरिटी है। जैसे एक अथॉरिटी वाले थोड़ा बहुत त्याग कर पवित्र बनने की अथॉरिटी वाले, सिर्फ यह एक अथॉरिटी है, वह भी सत्यता की अथॉरिटी नहीं है। देखो क्या लिखा है वाणी में, सिर्फ एक अथॉरिटी वाले हैं पवित्रता की अथॉरिटी वाले, लेकिन वह भी सत्यता की अथॉरिटी नहीं है। भले महान आत्मा हैं, लेकिन परमात्मा बाप के संबंध में यथार्थ नॉलेज की अथॉरिटी नहीं है। ऐसे एक अथॉरिटी वाले भी विश्व में सर आत्माओं को अपनी तरफ आकर्षित कर झूठ को सत्य सिद्ध कर चलते आ रहे हैं। कितने समय से अपनी अथॉरिटी दिखाते आ रहे हैं, कितनी फलक से अल्पकाल की प्राप्ति की झलक से अपना प्रभाव डालते हैं। तो जो सर्व अथॉरिटी वाली श्रेष्ठ आत्मा है, उनको क्या करना चाहिए, बाकी क्या रहा हुआ है जानते हो? समाप्ति के लिए कहाँ तक समय का अंदाज लगा रहे हो, कहाँ तक अंदाज लगा रहे हो? अपनी तैयारी के हिसाब से क्या समझते हो, कौन सी बात अभी रही हुई है? नई दुनिया के लिए धरनी तो बना रहे हैं, लेकिन अभी नई दुनिया का आधार क्या है या नई नॉलेज? पहली अथॉरिटी तो नॉलेज की है ना, बाप की महिमा में भी पहली पहली महिमा क्या आती है? ज्ञान का सागर, बेहद के ज्ञान का सागर कहते हो ना, तो जो पहली महिमा ज्ञान, उस नए ज्ञान को दुनिया के आगे प्रत्यक्ष किया है। जब तक यह नया ज्ञान है, यह प्रत्यक्ष नहीं हुआ है, तो ज्ञान दाता कैसे प्रत्यक्ष होगा? पहले ज्ञान आता है, फिर दाता आता है, तो ज्ञान दाता ऊंचे से ऊंचा है। यहाँ एक ही ज्ञान दाता है, यहाँ एक ही ज्ञान दाता है, यह सिद्ध कैसे होगा? इस नए ज्ञान से ही सिद्ध होगा कि ज्ञान दाता एक ही है। आत्मा क्या कहती है और परमात्मा क्या कहता है, यह अंतर तब तक मनुष्यों की बुद्धि में ना आएगा, तब तक जो तिनके के सारे पकड़े हुए हैं उन्हें कैसे छोड़ेंगे और एक का सहारा कैसे लेंगे? परम महाशांति, बेहद परम महाशांति, बेहद के बेहद माँ, కొత్త ప్రపంచానికి ఆధారము కొత్త జ్ఞానము, కొత్త అధార్టీ తోటి మీరు
కొత్త ప్రపంచాన్ని తయారు చేయడానికి భూమిని తయారు చేస్తున్నారు అంటూ చెప్తున్నటువంటి హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు. దీనికి తెలుగు అనువాదం. అందరికీ బేహద్ పరం మహాశాంతి. బేహద్ కిరీటధారి, బేహద్ విశ్వ కళ్యాణకారి ఆత్మలకు కిరీటధారి అనగా బాధ్యత కిరీటాన్ని ధరించినటువంటి ఆత్మలకి, కొత్త ప్రపంచం యొక్క స్థాపన చేసేటువంటి ఆత్మలకు, పాత ప్రపంచాన్ని పరివర్తన చేసేవారికి, మల్టీవర్స్ మొత్తంలో బేహద్ పరం శాంతి సంకల్పాన్ని వేసేటువంటి పిల్లలకి, బేహద్ దాదాజీ తోటి పవర్ని తీసుకొని మల్టీవర్సులో పూర్తి వాయుమండలంని నింపేటువంటి ఆత్మలకు, అనగా వాయుమండలంలోని కణ కణంలో పరం శాంతి వైబ్రేషన్లు నింపటం, నెగిటివ్ని పాజిటివ్గా చేయటం, ఈ విధంగా లోపల అంతా పరివర్తన చేసే ఆత్మలకు, పాజిటివ్ వైబ్రేషన్ను వ్యాపింపచేసేవారికి, దాదాజీతోటి కనెక్షన్ జోడించి పవర్ తీసుకునే ఆత్మలకు, సంకల్పాలతోటి అనంతమైన శక్తిని తీసుకుంటూ అన్ని చోట్ల పైనుండి పవర్ని ఇచ్చేటువంటి ఆత్మలకు, అనేక మంది ఆత్మలకు పరమ సుఖం పరమానందాన్ని ఇచ్చే ఆత్మలకు, అనేక నక్షత్రాలకు అనేక సంకల్పాలను పంపించే ఆత్మలకు, మల్టిపుల్గా చేసే ఆత్మలకు, విశేషమైన శక్తి ద్వారా పరివర్తన చేసేటువంటి ఆత్మలకు, సేవాదారి ఆత్మలకు, సేవాదారి మా యొక్క ప్రియస్మృతులు మరియు నమస్తే. ఇప్పుడు మనం 5 సంకల్పాలు చేద్దాము. దాదాజీ ఒక స్మృతితోటి పూర్తి మల్టీవర్సులో పరివర్తన చేయుటకు, యోగ బలంతోటి పరం శాంతి వైబ్రేషన్ను వ్యాపింపచేద్దాం అని మా చెప్తూ ఉన్నారు. పరం శాంతి వైబ్రేషన్స్ ఈ యొక్క ముఖ్యమైనటువంటి సేవ ఇదే మిగిలి ఉంది. ఇప్పుడు మీ దగ్గర చాలా అథారిటీ ఉంది. ఎంత అథారిటీ ఉంది అంటే జ్ఞానం యొక్క అథారిటీ, యోగం యొక్క అథారిటీ బేహద్ పిల్లల దగ్గర ఉన్నది. శ్రేష్టమైన ధారణా స్వరూపం యొక్క అథారిటీ ఉండాలి. డైరెక్ట్ బాప్ యొక్క వారసులు మీరు. ఈ యొక్క అథారిటీ కూడా ఉన్నది. విశ్వ పరివర్తన చేయుటకు నిమిత్తమైన అథారిటీ ఆత్మలు. ఎంత అథారిటీ ఉన్నది. ఈ ఒక్క అథారిటీ ఉన్న పిల్లలు చాలా త్యాగము చేసి పవిత్రంగా అగుటకు ఈ అథారిటీ కావాలి. కేవలం ఒక్క అథారిటీతోటి పరివర్తన కాదు, సత్యత అథారిటీనే కాదు, యోగం యొక్క అథారిటీ, జ్ఞానం యొక్క అథారిటీ అనేది ఉండాలి. పవిత్రత అథారిటీ ఉన్నటువంటి ఆత్మలు సత్యత అథారిటీ కలిగిన వారు. అందుకని మీరంతా మహానాత్మలు. పరమాత్మ బాపు తోటి సంబంధాన్ని జోడించి యథార్థమైన నాలెడ్జ్ని తీసుకొని అథారిటీని నింపుకోవాలి. ఒక్కొక్క అథారిటీ ఉన్న ఆత్మలు విశ్వంలోని సర్వ ఆత్మలను కూడా తమ వైపుకు లాగుతూ ఉన్నారు. అసత్యమైన అథారిటీ ఉంటేనే ఇంత ఆకర్షిస్తూ ఉంటే, దాన్ని సత్యంగా రుజువు చేసి చూపిస్తూ ఉంటే, మరి ఈ సమయంలో మీ దగ్గర ఎంత అథారిటీ ఉంది? మీరు ఎంత చూపించాలి? నషాతోటి చూపించాలి. అల్పకాలికమైనటువంటి వాళ్ళ యొక్క నష అల్పకాలికమే, మరి మీ యొక్క ప్రభావము శాశ్వతమైనది. ఈ మెరుపును, ఈ నషాన్ని చూపించండి అంటున్నారు మా సర్వ అథారిటీ కలిగినటువంటి శ్రేష్ట ఆత్మలు మీరు. ఇప్పుడు మీరేం చేయాలి? మిగిలి ఉన్నటువంటి ఈ సేవను మీరు చేయండి. సమాప్తి సమారోహం చేయండి. సమాప్తి సమారోహం ఎంతవరకు వచ్చింది, ఎప్పుడవుతుంది, సమయాన్ని అందాజా వేస్తూ ఉన్నారా? ఎంతవరకు అందాజా వేస్తారు? తమ తయారీ తాము చేసుకుంటూ ఉండాలి. ఈ లెక్కతోటి ఏమనుకోవాలి? ఎలాంటి విషయము తోటి మీరు ఇప్పుడు ఉన్నారో అర్థం చేసుకోండి. కొత్త ప్రపంచం కోసం కొత్త భూమిని తయారు చేయాలి. కానీ ఇప్పుడు కొత్త ప్రపంచానికి ఆధారం ఏంటి? కొత్త జ్ఞానము.
ఫస్ట్ మీరు అథారిటీ ఉన్నటువంటి నాలెడ్జ్ కలిగిన వాళ్ళు. బాపు యొక్క మహిమలో ఫస్ట్ మహిమ ఏంటి? జ్ఞానసాగరుడు, బేహద్దు జ్ఞానసాగరుడు. మరి ఆ ఫస్ట్ మహిమ జ్ఞానం ఏదైతే ఉందో ఆ జ్ఞానమే కొత్త జ్ఞానం, కొత్త ప్రపంచంలో ప్రత్యక్షం చేసేది, కొత్త ప్రపంచాన్ని ప్రత్యక్షం చేసేది. ఎంతవరకు అయితే ఇది కొత్త జ్ఞానము అని మీరు ప్రత్యక్షం చెయ్యరో, జ్ఞానదాత ఎలా ప్రత్యక్షం అవుతారు? ఫస్ట్ జ్ఞానం వస్తుంది, తర్వాత జ్ఞానదాత వస్తారు అని అంటే జ్ఞానం అందరికి అందాలి. జ్ఞానదాత ఉన్నతోన్నతమైన వారు. ఎక్కడ ఒకే ఒక జ్ఞానము జ్ఞానదాత ఉన్నారో అది రుజువు అవుతూ ఉంటుంది. కొత్త ప్రపంచం కోసం కొత్త జ్ఞానం అని రుజువవుతుంది. ఈ జ్ఞానం ఇచ్చేది ఒక్కరే తండ్రి. ఆత్మ ఏమంటుంది, పరమాత్మ ఏమంటున్నారు, తేడా ఏంటి అనేది మానవుల యొక్క బుద్ధిలోకి రావటం లేదు. ఎంతవరకు అయితే ఇది బుద్ధిలోకి అర్థం చేసుకోకుండా గడ్డిపోతలు లాంటి దాన్ని ఆధారంగా పట్టుకొని ఉంటారో, వాటిని వదిలిపెట్టేది ఎట్లాగా? ఒకే ఒక్క తోడు, ఒకే ఒక నీడ మీరు పట్టుకోవాలి. అదే పరం మహాశాంతి. బేహద్కే బేహద్దు పరం పరం మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. నమస్తే, ధన్యవాదాలు. పరం మహాశాంతి. మా చెప్పేటువంటి మిగిలి ఉన్న సేవ ఏదైతే అంటూ ఉన్నారో దాన్ని చేసి సేవా సబ్జెక్టును పూర్తి చేయండి. జ్ఞాన సబ్జెక్టును, యోగ సబ్జెక్టును పూర్తి అథారిటీతోటి పొంది మీరు అందరికీ కూడా సందేశాన్ని అందించండి, సమయాన్ని సమాప్తి చేయండి అని మా గట్టిగా చెప్తూ ఉన్నారు. ఈ విధంగా బాపూజీ చెప్పేటువంటి జ్ఞానము మరి మా నోటి ద్వారా ప్రత్యేకంగా ప్రత్యక్షం చేయటానికి ఏదైతే ఇస్తున్నారో అది బాపిస్తున్నారని ఆలోచించి నిర్ణయం తీసుకొని పురుషార్థం చేయండి. అచ్చా, పరం శాంతి, నమస్తే, ధన్యవాదాలు.